নোয়াপাড়া এক্কান ফাঁচকাইন জাগা আছে। একদিন আঁই জোহরর নমাজ ফরি ওয়াজ গরির, একবারে মাঠ ফুরো মানুষ। ওমা, আঁই ওয়াজ গত্তে গত্তে হঠাৎ মাইজ্জে গিয়ে দেইদ্দি মানুষ উন উডিয়ারে বেয়াক্কুন উগ্গো উগ্গো উগ্গোর ফিছদি উগ্গো দুঁরের। কুন যার হডে, দেইদ্দি হাইস এক্কান আইয়ের। তো হাইস এক্কান আইয়ের দে মানুষ বেয়াক্কুন উডি উডি দুঁরের, মানুষ উগ্গোত্তু ফুছর লইদ্দি, কিরে ওয়াই তারা যাদ্দে হডে? হয়দে হুজুর, উগ্গো দুবাইওয়ালা আইস্যে, দুবাইওয়ালা ইবা চাইবাল্লাই যাদ্দে। তা আঁই দি বাংলাদেশর মাইজ্জে তো নোয়াপাড়াত্তুন বেশি দুবাইওয়ালা আর হনো জাগাত নাই। উগ্গো দুবাইওয়ালা চাইবাল্লাই তিন গরন ফরে না। হয়দে হুজুর, আসলর মাইজ্জে দুবাইওয়ালা চাইতো যাদ্দে নয়। যেই ফোয়া দুয়ো বিদেশত্তুন আইস্যে, ইতারার বড় এক্কান ইতিহাস আছে। কি ইতিহাস? হয়দে ফোয়াউন ছোড থাকতে গাড়ি এক্সিডেন্ট অইয়ারে তারার বাপ মারা গেইয়ে। এই মারা যঅনর ফরে অভাবী আছিল। মায় ফত্যেক দিন ঘরত্তুন সকালবেলা বাইর অই মাইনষর দুয়ারে দুয়ারে ভিক্ষা গইত্তো, হয়দে ফাডা ছোরা হঅর চুর তোয়াই তোয়াই আইনতো, এই হঅর চুর ইন দিয়ারে বই বইয়ারে কেতা সিলাইতো, সারা রাইত শীতকাইল্যা রাইত কেতা ইন জাফাইয়ারে ফোয়া অলরে ঘুম নিয়াইতো, মায় হনোদিন এক্কান কেতা ঘর দিবার সুযুগ ন ফায়। এন্ডইলে ফোয়ারে বড় গত্তে গত্তে ফোয়াউন যেত্তে বিদেশ গেইয়ে, তান মা এন্তেকাল অই গেইয়ে, তারার অবস্থা চাইবাল্লাই দুঁরেদ্দে। সাথে সাথে মুসলমান দেখিলাম দে, দোনো ভাই মুসলমান হাইজত্তুন লামি মত্তর, ফইরুর ফারত যাইয়ারে মুসলমান যেত্তে নতুন টেঁরার গিরওয়ালা মা বাফর কবর দেইক্যি, কবরস্থানত যাইয়ারে মুসলমান একজনর হাতর মাইজ্জে হম্বলর গাট্টি, আরেকজনর হাতর মাইজ্জে মুসলমান এটা আছে। হনো রহমর মুসলমান হনো চিন্তা ভাবনা ন গরে, কবরস্থানত যাইয়ারে মুসলমান মা বাফ কইয়ারে হম্বলর গাট্টি আর এটা আছে দুনুয়া কবরস্থানর মাইজ্জে মেলা দি। মেলা দি, ইক্কে ইক্কে গুজুরি গুজুরি দুনো ভাই হাঁদের, মানুষ অলে হান্দো টান্দো গরাই, হম্বলর গাট্টি ইবা লই, এটা আছে যেত্তে লইয়ারে বাড়িত যারগই, ফিছত্তুন বড় ভাই ডাক দেদ্দে, খবরদার, এটা আছে লইলে লবি, হম্বলর গাট্টি যেন আর ঘরত ন ফান। কেন বুঝাইস্যি চঅ। মাইনষে হদ্দে হম্বল এক্কান কবরস্থানত কিল্লাই থাইবো? হয়দে আঁর মার দুক্কর হতা দুনিয়াত কিয়াই ন জানো, আঁরা দুনু ভাই জানি দি। আঁর মায় শীতকালে হনোদিন এক্কান কেতা ঘর দিত ন ফারে। মানুষর বাড়িত্তুন ফাডা ছোরা হঅর চুর আনি আনি কেতা সিলাই সিলাই আঁরা দুনু ভাইয়রে আঁর মায় বউত কষ্ট গরি বড় গইজ্জে। যেত্তে বিদেশ যাইরগই, নিয়ত গইজ্জি দি প্রথম মাসর বেতন দি আঁর মারে এক্কান হম্বল ঘর দিয়াইয়ুম। কিন্তু বেতন ফাইবার আগে আগে আঁর মারে তো আল্লায় লই গেইয়ে গই। এন্ডইলে মারে কবরস্থানত শুয়াই রাখি, আঁত্তে হম্বল ঘর দিয়ারে বাড়ির মাইজ্জে ঘুমাইবো না। ও মুসলমান সমাজর ভাই বন্ধু অল যারা আছে, মা বাফত্তুন মুসলমান বড় দৌলত আর হনো কিয়াই নাই। মা বাফে দোয়া গরনর সাথে সাথে আল্লাহ তাআলার দরবারর মাইজ্জে মুসলমান দোয়া কবুল অইবো দে, এডে 100% মুসলমান হনো ধরনর হনো সন্দেহ নাই। বুড়ো মানুষ উগ্গো, ফোয়ায় ন মানেদ্দে খলিফাতুল মুসলিমিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর হাছে বিচার লই গেইয়ে। হুজুর, বউত কষ্ট গরি ফোয়া লালন ফালন গইজ্জি, ফোয়ায় ন মানের, বেয়াদবি গরের। হযরত উমর তো বড় বেশি গরম আছিল, বেত উগ্গো লইয়ারে বাইর অইয়ে। ফোয়া ইবারে ডাকিয়ারে হদ্দে, বিয়াফার কি? তোর বাফে হদ্দে হতা ইন ঠিক আছে না? হয়দে হুজুর, ঠিক আছে। তই ফোয়া ইবা হযরত উমররে হয়দে, হুজুর, আঁর বাফে আঁর বিরুদ্ধে বিচার দিয়ে, আঁর বাফরে ন মানির, আঁত্তে যেন আঁর মা বাফে হক ফাইবো, আঁরা সন্তান অলে হন হুজুর মা বাফত্তে হক ফাইয়ুম নি? হদ্দে নিশ্চয় ফাইবে। তই হুজুর, ফোয়া ছঅর হক আগে না মা বাফর হক আগে? হদ্দে ফোয়া ছঅর হক আগে। হক কি? এক নম্বর মা বাফ ভালা অন, দ্বিতীয় নম্বরর মাইজ্জে ফোয়া অলর মুসলমানি নাম রাহন। হযরত উমরে হদ্দে, মুসলমানি মতো ইসলামর ধর্ম অনুযায়ী এক্কান মুসলমানি নাম রাহন। সাথে সাথে ফোয়া ইবা হদ্দে, হুজুর, অনত্তে আর কিছু হঅন ফইত্তো নয়, আঁর বাফত্তে ফুছর লন, আঁর নাম্মান কি রাইক্যি। তো বুড়া ইবাত্তে ফুছর লদ্দে, উয়া ফোয়া যিবার নামে বিচার আইন্যো, ফোয়া ইবার নাম কি? ফোয়া ইবার নাম দিয়ে দে বলে জুল। জুল মানি ফায়খানার ফুক। আরবি শব্দ জুল মানি ফায়খানার ফুক। আচ্ছা, উগ্গা সন্তানর নাম যুদি মা বাফে ফায়খানার ফুক রাখে, ফায়খানার ফুকে খেদমত গরিবো দে না মা বাফর গা বেড়ে বেড়ে হঁরাইবো দে? হযরত ওমরে হয় দে, বুড়ো, তুই এনাদের হক লঙ্ঘন গইজ্জস যে, তোর ফোয়ার হক তো তুই আদায় ন গরস, তুই আবার ফোয়ার হক, ফোয়ার বিয়াফারে বিচার দিতে আইস্যস দে না, ফইল্যা তো বিচার তোরে গরন দরকার। এতাল্লাই সব সময় খেয়াল গরিবেন দে, মুসলমানি নাম রাখিবেন মাইয়াফোয়া মরতফোয়ার, নামত বউত বরকত আছে। সাথে সাথে ফাইল্লি 7 দিন নে, 14 দিন নে, 21 দিন নে, যারা যেদ্দুর ফারো, আকিকা গরাইবেন। আকিকা ইবা মা বাফর দায়িত্ব। ইয়া ফোয়া সঅর আকিকা গরাই দে মা বাফে, নাকি নাতি উগ্গনর উঁয়ারে উঁয়ারে নানারত খবর দে, গরু দিবাল্লাই, ছঅল দিবাল্লাই? হত্তর ফইত দেইক্কো নি? নাতি অইয়্যে, সন্নত চেংলা আইবো। ডঁর চাই গরু উগ্গর ব্যবস্থা গরো। এন্ডে অইলে বউত খুঁজইন্যা মানুষ নাই? হল্লা ন লারের দে হারন অইয়্যে দে ফত্যিক জনে আনি আনি খাইয়্যে বিয়াইরত্তুন। বুঝিলে? মা বাফর উঅর কর্তব্য মরতফোয়া অইলে দুয়া ছঅল, মাইয়াফোয়া অইলে উগ্গা, ন ফাইল্লে উগ্গা অইলেও দিবে। আকিকা। এর ভিতরে এক্কান জিনিস চিন্তা গরিবেন মুসলমান অল। আঁরার মুরুব্বি অলে এডে এই সমস্ত বাগানিন গরিল কিল্লে? সমস্ত মুসলমান অলরে পয়গাম্বরি তরিকার লয় সম্পর্ক গরি দিবাল্লাই ন? আঁরার দেশর মা বাফ হদুন বাইর অইয়্যে দে, ফোয়া সঅর আকিকা গরাই দে না বার্থডে গরাই দে? আর মাইত্তু নয়। বার্থডে। আঁই এদিন এক জাগাত গেইয়ি দি, নেতা উগ্গর বার্থডে গরের দে, কেক উগ্গা বানাইয়্যে দে 55 কেজি অলা। তে আঁই হই দে এত্তর কেক্কা? হয় দে হুজুর, ইবার জন্ম তারিখ অইতে লইয়ারে হিসাব গরি দেহা যার দে ইবাত্তে 55 বছর অইয়্যে। ইবাত্তে 55 বছর অইয়্যে দে, 55 কেজি অলা উগ্গা কেক হাডের দে। আবার ইবা বলে এক্কো হুবে হাডন ফরিবো, এন্দু অলর ফাঁডা হাডনর ডইল। ছি, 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 ছি। বার্থডে অইয়্যে দে অনর, আকিকা অইয়্যে দে পয়গম্বরি সুন্নত, বার্থডে অইয়্যে দে খ্রিস্টান অলর আলামত। মুসলমানর ঘরে ঘরে এহন সব প্রত্যেক জাগাত কি বলে বার্থডে। মাইয়াফোয়া, মরতফোয়া, এবার ইস একজনর দেখায় দেখায় একজন, একজনর দেখায় দেখায় একজন। তোঁয়াত্তে যুদি পয়গাম্বরি তরিকা থাকে, কিয়ামতর দিন তুঁই পয়গাম্বরর উম্মত অলর উঁয়ারে হাতারত থিয়াইত ফারিবে। আর যুদি ইহুদি খ্রিস্টানর তরিকা অবলম্বন গইজ্জো দে অয়, কিয়ামতর দিন ইহুদি খ্রিস্টানর লাইনত যন ফরিবো। বার্থডে গইল্লে ইক্কে যাইবে, আকিকা গইল্লে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতর তরিকাত থাইবে। ইয়ত্তুন ওয়াদা গরিবেন, ছোড বড় মাইয়াফোয়া মরতফোয়া যেদুগ্গুন আছে বলে জীবনত হনদিন বার্থডে গইত্তাম ন। কিয়া? ইন অইয়্যে দে খ্রিস্টান অলর আলামত। 3 নম্বর, ফোয়াউয়া মুখ ফুডনর সাথে সাথে এক্কান নুরানি মাদ্রাসাত, এক্কান মক্তবত, অথবা মহিলা মাদ্রাসাত, হনো আলেম উলামা অলর সামনে নি তোঁয়ার ফোয়াউয়ারে দিন শিকন, কোরআন শিকন, রসুলর সুন্নত শিকাইয়ারে, এবেলা ইবারে ডাক্তর বানো, মাস্টর বানো, ইঞ্জিনিয়ার বানো, যে বানাইবে বানো, ফাউন্ডেশন যুদি মজবুত গরি দেও দে অয়, ইবা যিক্কা যাইবো যক, ইবা নাস্তিক অইবো না? তে এডে ইয়া মসজিদ মাদ্রাসার হম আছে না? মুসলমানরে মাদ্রাসার মাইজ্জে ফোয়া দিবাল্লাই ওয়াজ গরন ফরে। কেজি স্কুলত ফোয়া দিবাল্লাই ওয়াজ গরন ন ফরে। মা বাফর কর্তব্য অইয়্যে দে ফোয়া ইবারে কোরআন শিকন, রসুলর সুন্নতর শিক্ষা দিয়ন, শরীয়তর শিক্ষা দিয়ন। এহন চন গই যেই টাইমর মাইজ্জে ফোয়াউয়া আল্লার কোরআন ফরিবো, রসুলর সুন্নত শিকিবো, মক্তবত যাই, নুরানিত যাই, এন্ডে অইলে মুসলমান সমাজর বউত ফোয়া চাই, ফারমর কুরর গাড়ি হতিনত গরিয়ারে কেজি স্কুলত যাইগই। নের না ন নের? নেত্ত নের, উদো ফোয়া নয়, ফোয়ার উঁয়ারে উঁয়ারে ঘর উদ্দো ধ্বংস গরি দের। উইতে বেচারা রাইত্তভর, সারা দিনতভর মেহনত গরি আইয়েরে ঘুম গেইয়্যে। ফজরত ফোয়ার মায় চা নাস্তা হাই দাই, তে তো আইজো ঘুম। গদ ধরিয়েরে এসকাই দি, হঅদে ইন মাইজ্জে চা টা বেক্কিন তৈয়ার আছে, বানাই হাইয়্যো, আঁই ফোয়া লইয়েরে ইস্কুলত যাইর গই। এন্ডইলে যার না ন যার? সপরিবার জাহান্নামত ঢুকাই দর। এন্ডইলে সন্তানর বিরুদ্ধে তুঁই আবার কেস দর। এতাল্লাই এই তিন্নান হাম যেই মা বাফে আদায় গরিবো, ইয়ার ফরদি পৃথিবীর হনো সন্তানে মা বাফর হক আদায় গরিত ফারিবো দে কেউ আছে না? নাই। কিয়া? আঁরা বলে প্রত্যেক মানুষই হম হাইলেও আঁরার মাত্তুন বলে একজনে 10 মন দুধ হায়। দুনিয়ার মাইজ্জে এক ফোঁডা দুধর দাম অনে হনোদিন ফুজাইত ফারিবা না? এক গিরিস্তর বাড়ির মাইজ্জে হযরত হাজি সাব হুজুর রহমতুল্লাহ আলাইহিরে দাওয়াত দিয়ে। হাজি হুজুররে চিনন না? যিবা সুখ বিলাস জাগা ইনরে আবাদ গইজ্জে হাজি ইউনুস সাব রহমতুল্লাহ আলাইহি হুজুর। হুজুর ইতার বাড়িত গেইয়্যে, বুড়ো মানুষ উগ্গো, 8-10 বছইজ্জা ফোয়া উগ্গো হুজুরর সামনে আনি বোয়াই দিয়ে। হয় হুজুর, ইতে একবার ইতে মারে ন মানের, যা তা হয়, মায় হতা হইলে এক্কানও ন উনের, এক্কানা ঝারি দিয়ো। হুজুরে হয় দে, ঝাইজ্জুম দে, ফরে। আতিক্কে হুজুরে খেয়াল গইজ্জে দে, ইতার ঘরর হুনার মাইজ্জে ডঁর মিক্কা হাট্টল উগ্গো। বুড়ো ইবারে হয় দে, হাট্টল লইক্কে লই আই। আইন্নি। হয় দে, হাট্টল ইবার মুডর লয় এক্কান রশি বাঁধি, ইতার গলার লয় লটকাই দে। হাট্টল ইবারে রশি বাঁধি, হাট্টল ইবা ফেডর উঅর থাকে ফান গরি গলার লয় লটকাই দিয়ে। হুজুরে হয় দে, এবেলা তুই 20 বার হানত ধরি উঠ, 20 বার হানত ধরি বয়। আচ্ছা, তোর হাট্টল ইবা লইয়েরে 20 বার বাদ দিয়েরে ইতে একবারও উডুক বৈডুক গরিত ফারিবো না? ইতেও একবার উইট্টি, একবার বইয়্যি, দুই তিনবার উডুক বৈডুক গরনর সাথে সাথে ইতে দরদ গরি ফরি গেইয়্যে, হাঁদি দিয়ে। হয় দে, হাঁদর কা? হয় দে, হুজুর, আঁই ন ফারির দি। হয় দে, তুই দে উগ্গো সামান্য হাট্টলরে অনর গলার লইয়েরে জবিনত্তুন শক্তিশালী গর, উডিত ন ফারর, বইত ন ফারর। তোর মায় তোরে 10 মাস 10 দিন ফেডত লই সারা জীবনর ঘরর মাইজ্জে সংসারিকুর হাজকর্ম গইজ্জে, গরু ছঅলর হাজকর্ম গইজ্জে, হাম্মর বাচ্চালর রাইন্দি, হনোদিন সুতো ধরিয়েরে ঘুম গেইয়্যে দে এন্ডইলে জীবন গেইয়্যে নে? خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام. তামাম পৃথিবীর মাইজ্জে যেদুগ্গুন মানব জাতি আছো, আল্লাহ আল্লাহর ফরে মুসলমান, আল্লাহ অনল্লাই দুনিয়ার মাইজ্জে মা বাফত্তুন হনো বড় মুরুব্বি নাই, মা বাফত্তুন হনো বুজুর্গ নাই। তোঁয়াল্লাই তোঁয়ার প্রধানমন্ত্রী বড় মুরুব্বি নয়, তোঁয়ার নাম বড় ফীর সাব তোঁয়াল্লাই বড় মুরুব্বি নয়, তোঁয়াল্লাই হাজা সাব তোঁয়াল্লাই বড় মুরুব্বি নয়, তোঁয়াল্লাই তোঁয়ার দেশর মেম্বার চেয়ারম্যান তোঁয়াল্লাই বড় মুরুব্বি নয়, তোঁয়ার দেশর ম্যাজিস্ট্রেট বড় মুরুব্বি নয়, তোঁয়ার দেশর মুসলমান ইস্কুলর হেডমাস্টার তোঁয়াল্লাই বড় মুরুব্বি নয়, তোঁয়াল্লাই অলি গউস হনো বড় মুরুব্বি নয়। সারা পৃথিবীর মাইজ্জে নিজর মা বাফ ফঅল অইলো, ইস্কুলত ডেইলত ন যাইলো, হনো কিছু ফরিত ন জানিলো, সমস্ত মানুষল্লাই সবচেয়ে বড় মুরুব্বি মা বাফ নয় না? মা বাফত্তুন বড় মুরুব্বি পৃথিবীর মাইজ্জে আর কি কেয়াই নাই। আল্লাহ তাআলা ইয়ান মা বাফর লয়, ফুজ্জি অলর লয় এনে এক্কান সম্পর্ক গরি দিয়ে দে। এডে এলাকার মানুষ বিদেশত ন আছে? আছে। আঁরার দেশর মাইজ্জে হনো ফোয়াছা বিদেশত যাইতো চাইলে, ফইল্লা দিয়ারে কেয়াই কেয়াই গেইয়ে গই দে, আর হতুনি মা বাফর ফিছে ফিছে দুঁরের। আঁল্লাই যেনে ফারো ভিসার ব্যবস্থা গর। আচ্ছা, টেক্কা তোর হাম গরের, ভিসা হত্তুন ব্যবস্থা গরিবো? ফোয়ার হইসাইলি থাইন ন ফারি, এলাকার ফোয়া উগ্গোরে হই, ও ফুত, আঁর ফোয়াগুল্লাই ফাইল্লে এক্কান ভালা চাই ভিসা দিবি, আঁই তোরে ক্যাশ টিঁয়া দি ফেলাইয়ুম। মায় তোরা বরত্তুন আইন্নি, বাফে তোরা হজ্জ লইয়্যে, এন তেন গরিয়েরে তাল্লাই ভিসা এক্কানর ব্যবস্থা অইয়্যে, তে বিদেশত্তুন হবর দেদ্দে ভিসা তৈয়ার অইয়্যে, আগামী হাইল যাই ফুঁছিবো। এই সন্তানর ভিসা হাতত আইয়ুনর সাথে সাথে মা বাফর চোগুর ফানি শুরু ন অয়? আইজো ভিসা মুটা আইস্যে দে। এহন দুয়াদুয়ি গরের যাইবাগুল্লাই টিকেট গরিবাল্লাই টিঁয়ার ব্যবস্থা। টিকেট গইজ্জে, উইতে বারবার হবর দেদ্দে, তাড়াতাড়ি এই সপ্তার ভিতর আই ফেলন ফরিবো। টিকেট গরনর ফরে মা বাফে আঁরার দেশর মাইজ্যে ফোয়া বিদেশত যাইবো গই দে, হুজুর তারারে ডাকিয়েরে শেফার দঅত ফরাই, সুরা এনামর দঅত ফরাই, আলেম উলামারে হানা হাবাই, ফইর মিসকিন দেইলি দান সহাত গরে, মসজিদত জুমার সমত যাইয়েরে ইমাম সাবর হাতত টিঁয়া 200 দি, হুজুর আঁর ফোয়া উয়া হালিয়া যাইবো গই, নমাজর ফরে এক্কানা ভালা গরি দোয়া গইজ্যো, এন্ডইল্যা দোয়া চায় না ন চায়? চায়। ও মুসলমান সমাজর ভাই বন্ধু অল, প্রত্যেক জনে খিয়াল গরো, তুঁই যুদি সমস্ত দুনিয়ার আলেম উলামা বিয়াক্কুন ডাকিয়েরে তোঁয়ার ফোয়াল্লাই দোয়া গরো দে, ও মুসলমান, দোয়া ইন কবুল অন ন অন সম্ভাবনা আছে। মসজিদর ইমাম সাবর হাতর মাইজ্যে টিঁয়া দিয়ো, জুমার টাইমর মাইজ্যে ইমাম সাবে অনল্লাই দোয়া গরের, অনর ফোয়াল্লাই দোয়া গরের। দোয়া ইন আল্লাহ তাআলার দরবারর মাইজ্যে মুসলমান কবুল অন ন অন সম্ভাবনা আছে। সমস্ত মুসল্লি অলে দোয়া গরের, দোয়া কবুল অইতো ফারে, ন অইতো ফারে। সমস্ত বিয়াক্কুনত্তুন দোয়া চাইয়েরে মুসলমান ঘরত গেইয়্যি, রাতিয়ে যেঁত্তে মুসলমান হানা ফিনা হাইবাল্লাই আত্মীয় স্বজন বিয়াক্কুন লইয়েরে বইস্যি, সকাল বেলা ফোয়াইত্তে তো ফোয়া যাইবো গই, নিজর মা বাফর ডাগদি বোয়াই, নিজর ফাতত্তুন মুসলমান ভালা হানা তুলি তুলি ফোয়ার ফাতত দেদ্দে নয় না? আজ এ সন্তানর লয় শেষ হানা ফল্লার, আঁর ফোয়া তো হালিয়া যাইবো গই, তুলি তুলিয়েরে ফোয়ার ফাত ফুরাই ফেলার। হানা ফিনা হাইয়্যে রাতিয়ে, হানা ফিনা হঅনর ফরে যেঁত্তে মুসলমান সাম্মর খুলি আইয়েরে হঅর মুসলমান লাকিস ভরের, হঅর তৈয়ার গরের, আত্মীয় স্বজন নিজর বইনর জামাই বিয়াক্কুনি মুসলমান এটাচি বাঁধের। এই অক্তর মাইজ্যে জন্মদাতা মা মুসলমান ফাকঘরর মাইজ্যে হানা ফিনা হাই দিন সাফ সইফ গরের, ইন তিন সমস্ত সাফ সইফ গরনর ফরে যেঁত্তে ফাকঘরত্তুন সাম্মর মিক্কা আইস্যি, আইনর সাথে সাথে যেঁত্তে ফোয়ার গাট্টি দেইক্যি, গাট্টি দেহনর সাথে সাথে মায় সারি হঅদ্দি চোগর ফানি ন ফুছের না? خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام۔ কিন্তু মুসলমান সন্তানর সামনে ন যায়, সন্তানে দেখিয়েরে আতিক্কে দিলর মাঝে মুসলমান বেথা লাইবো, চোগুর ফানি ফুঁছি ফুঁছি ফাকঘরর মাঝে মুসলমান আঁধার গো জাগাত বই বইয়েরে মা হাঁদের, ইয়া আল্লাহ, আঁর সন্তান 20-22 বছর ফইয্যন্ত আঁর সামনে আছিল, আগামী কাইল সকাল বেলা যাইবে গুল্লাই খরচ তৈয়ার গরের, আঁধার গো জাগাত বই বইয়েরে মুসলমান আল্লাহর দরবারর মাঝে দোয়া ন গরের না? টিঁয়া ন দঅ, ফইসা ন দঅ, আইজো দোয়া ন তুও। সারা রাইত মেহমান আই ঘরত ভরি রই। ফোঁয়াইত্তে আজান দিবার আগে উডি গেইয়্যি মা। উডি সন্তানর লাই যেদ্দুর ফাইত্যি নাস্তা হানা ফিনি তৈয়ার গরি, সমস্ত বেয়াক্কুনি মুসলমান নাস্তা গরিয়েরে হানা ফিনি হঅনর ফরদি, যেঁত্তে ঘরত্তুন বাইর অইবার টাইম অইয়্যে, এই অক্তর মাঝে বুড়ো মা চলাফিরা গরি ন ফারে, সোঁইর উঅর বই রইয়্যে, নিজর বাফে মুসলমান চোগি ন দেখে। ওই সন্তানে সমস্ত বেয়াক্কুনরে মাতনর ফরে, যেঁত্তে মুসলমান নিজর জন্মদাতা মা বাফরে মাতাইবার লাই গেইয়্যে, মা গরি ডাক দিয়নর সাথে সাথে এই মায় মুসলমান আল্লাহু আকবার গরি সইদাত ফরিয়েরে বেঁহুশ অই ন যান না? এন ভাবে নিজর বাফে বেড়াই ধইজ্যে দে মুসলমান ফোয়ারে এরি দিবার লাই মনে ন হর, যেদ্দুর যার এদ্দুর হাঁদের, যেদ্দুর যার এদ্দুর হাঁদের। সইদাত ফরি আল্লাহর দরবারর মাঝে মা হাঁদের দে, আল্লাহ, আঁর সন্তান সফরত যাইবার লাই তৈয়ার অইয়্যে। ইয়া আল্লাহ, মা হিসাবে তোঁয়ার দরবারর মাঝে ফরিয়াদ গরির, আঁর সন্তানর যাতায়াত আসান গরি দঅ, যেই উদ্দেশ্য যার তার উদ্দেশ্য ফুরো গরি দঅ। সমস্ত পৃথিবীর অলি, গউস, কুতুব, আবদাল, আলেম, ওলামার দোয়া কবুল ন অইল। মায় মুসলমান ন জানিল, দোয়া গরনর সাথে সাথে আল্লাহ তাআলা বলে 100% আল্লাহ দোয়া কবুল গরি ফেলাইবো। সুবহানাল্লাহ। خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام۔ বলে হুজুর, যঅনর টাইম ইবে বেয়াক্কুনে হাঁদের, ভাই হাঁদের, বইনে হাঁদের, মা বাফে ন হাইনতো হঅদ্দে না, বুঝিলাম। আচ্ছা, 2-3 বছর ফইসা হরি হামাইয়েরে যেঁত্তে আইবো, আইনর টাইম ইবে খুশির টাইম ন? খুশির টাইম। এক সাপ্তা আগদি হবর দেদ্দে, আঁই আইর বিদেশত্তুন এক্কান গাড়ি লইয়েরে এয়ারপোর্ট আঁরে নিবাল্লাই আইস্তো হইয়্যে। ইতে বিয়া শাদি গরিবাল্লাই অলংকার ফাঁদি কিন্নি, সমস্ত বেক্কিন ব্যাংকো ভরা টিঁয়া, হত আনন্দ আইবো দে। কিন্তু দুবাই এয়ারলাইনত্তু যাইবাল্লাই ঘরর মাইজ্জে কে ভরি রইয়্যি, ভাইনে হয় দে আঁই যাইয়্যুম, ভাইফুতে হয় দে আঁইও যাইয়্যুম, বইনে হয় দে আঁর নোয়া দুবাই এয়ারলাইন আঁর ভাই আইয়ের দে আঁইও যাইয়্যুম। হাইস এক্কান ভাড়া গরি, সমস্ত বেক্কুন ফজরর নাস্তা গরিয়েরে গেইয়ে গই, শুধু ঘরর মাইজ্জে আছে দে জন্মদাতা মা। আগুন বেক্কুন গেইয়ে গই। এন ভাবে মুসলমান এয়ারপোর্টর মাইজ্জে বেক্কুন যনর ফরে মায় মুসলমান এক কাপ চ ন হাই, শুধু মুসলমান সইদ্দের ফরি শুরু অইয়্যি, ঘরত্তুন বাইর অই, একবার গাঁড়ার দুয়ারত যার আর একবার ঘরত আইয়্যির, একবার গাঁড়ার দুয়ারত যার আর একবার ঘরত আইয়্যির, শুধু নিজর সন্তান বিদেশত্তুন আইয়্যের নে ন আইয়্যের হবর লর। হঠাৎ মাইজ্জে মুসলমান আওয়াজ অইয়্যি, গুরা গুরা ফোয়ালে যেঁত্তে ডাক দিয়্যি দুবাইয়ালা আইস্যি হঅনর সাথে সাথে নিজর মায় সমস্ত হাজকর্ম বেক্কিন বাদ দি গাঁড়ার আগাত যাইয়েরে মুসলমান উগ্গা গাছর উঅর দিয়েরে চাই রইয়্যি। ফোয়ায় গাড়িত্তুন লামি যেঁত্তে অনর সমাজর মানুষর লই আজাজি গরের, মোলাকাত গরের, মায় যেঁত্তে 2 বছর ফরে সন্তানর চেহারা দেইক্যি, এই মায় মুসলমান ডেম্মে ডেম্মে চকুর ফানি ন ফেলার না? আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. নোয়াপাড়া জাগা এক্কান আছে দে, নোয়াপাড়া এক্কান ফাঁচকাইন জাগা আছে। একদিন আঁই জোহরর নমাজ ফরি ওয়াজ গরির, একবারে মাঠ ফুরো মানুষ। উমাই ওয়াজ গত্তে গত্তে হঠাৎ মাইজ্জে গিয়ে দেইদ্দি মানুষ উন উডিয়েরে বেক্কুন উগ্গা উগ্গা উগ্গার ফিছদি উগ্গা দুঁরের। কুন যার হডে, দেইদ্দি হাইস এক্কান আইয়্যের। তো হাইস এক্কান আইয়্যের দে মানুষ বেক্কুন উডি উডি দুঁরের। মানুষ উগ্গত্তু ফুছর লইদ্দি, কিরে ও ভাই তারা যাদ্দে হডে? হয়দে হুজুর উগ্গা দুবাইয়ালা আইস্যি, দুবাইয়ালা ইবা চাইবাল্লাই যাদ্দে। তা আঁই দি বাংলাদেশর মাইজ্জে তো নোয়াপাড়াত্তুন বেশি দুবাইয়ালা আর হনো জাগাত নাই। উগ্গা দুবাইয়ালা চাইবাল্লাই তিন গরন ফরে না। হয়দে হুজুর আসলর মাইজ্জে দুবাইয়ালা চাইতো যাদ্দে নয়। যেই ফোয়া দুয়া বিদেশত্তুন আইস্যি, ইতারার বড় এক্কান ইতিহাস আছে। কি ইতিহাস? হয়দে ফোয়াউন ছোড থাকতে গাড়ি এক্সিডেন্ট অইয়েরে তারার বাপ মারা গেইয়্যে। এই মারা যঅনর ফরে অভাবী আছিল। মায় ফত্যেক দিন ঘরত্তুন সকালবেলা বাইর অই মাইনষর দুয়ারে দুয়ারে ভিক্ষা গইত্তো, হয়দে ফাডা ছোরা হঅর চুর তোয়াই তোয়াই আইনতো, এই হঅর চুর ইন দিয়েরে বই বইয়েরে কেতা সিলাইতো, সারা রাইত শীতকাইল্যা রাইত কেতা ইন জাফাইয়েরে ফোয়ালরে ঘুম নিয়াইতো, মায় হনোদিন এক্কান কেতা ঘর দিবার সুযোগ ন ফায়। এন্ডইলে ফোয়ারে বড় গত্তে গত্তে ফোয়াউন যেঁত্তে বিদেশ গেইয়্যে, তান মা এন্তেকাল অই গেইয়্যে, তারার অবস্থা চাইবাল্লাই দুঁরেদ্দে। সাথে সাথে মুসলমান দেখিলাম দে, দোনো ভাই মুসলমান হাইজত্তুন লামি মত্তর, ফইরুর ফারত যাইয়েরে মুসলমান যেঁত্তে নতুন টেঁরার গিরাওয়ালা মা বাফর কবর দেইক্যি, কবরস্থানত যাইয়েরে মুসলমান একজনর হাতর মাইজ্জে হম্বলর গাট্টি, আরেকজনর হাতর মাইজ্জে মুসলমান এটাচি। হনো রহমর মুসলমান হনো চিন্তা ভাবনা ন গরে, কবরস্থানত যাইয়েরে মুসলমান মা বাফ হইয়েরে হম্বলর গাট্টি আর এটাচি দুনুয়া কবরস্থানর মাইজ্জে মেলা দি, মেলা দি, ইক্কে ইক্কে গুজুরি গুজুরি দুনো ভাই হাঁদের, মানুষ অলে হান্দো টান্দো গরাই, হম্বলর গাট্টি ইবা লই, এটাচি যেঁত্তে লইয়েরে বাড়িত যার গই, ফিছত্তুন বড় ভাই ডাক দেদ্দে, খবরদার, এটাচি লইলে লবি, হম্বলর গাট্টি যেন আর ঘরত ন ফান। কেন বুঝাইস্যি চঅ। মাইনষে হদ্দে হম্বল এক্কান কবরস্থানত কিল্লাই থাইবো? হয়দে আঁর মার দুক্কর হতা দুনিয়াত কিয়াই ন জানো, আঁরা দুনু ভাই জানি দি। আঁর মায় শীতকালে হনোদিন এক্কান কেতা ঘর দিত ন ফারে। মানুষর বাড়িত্তুন ফাড়া চোরা হঅ, চোর আনি আনি কেতা সিলাই সিলাই আঁরাত্তুন উবাইয়ুরি, আঁর মায় বউত কষ্ট গরি বড় গইজ্জি, যেঁত্তে বিদেশ যাইর গই, নিয়ত গইজ্জি দি প্রথম মাসর বেতন দি আঁর মারে এক্কান হম্বল ঘর দিয়াইয়ুম। কিন্তু বেতন ফাইবার আগে আগে আঁর মারে তো আল্লায় লই গেই গই, এন্ডইল্লে মারে কবরস্থানত শুয়াই রাখি, আঁত্তে হম্বল ঘর দিয়েরে বাড়ির মাঝে ঘুমাইবো না। ও মুসলমান সমাজর ভাই বন্ধু অল যারা আছে, মা বাফত্তুন মুসলমান বড় দৌলত আর হনো কিয়াই নাই। মা বাফে দোয়া গরনর সাথে সাথে আল্লাহ তাআলার দরবারর মাঝে মুসলমান দোয়া কবুল অইবো দে, এডে 100% মুসলমান হনো ধরনর হনো সন্দেহ নাই। আজিয়ে এন্ডইল্লে মা বাফুন বিয়ে শাদি গরিবার আগদিয়েরে মা বাফ ফোয়াছার বড় আদইজ্জে থাকে। ন? আবার বিয়ে শাদি গরনর ফরে বউত ফোয়াছা আছে দে, আম্মুয়ের আব্বু হঅনর ফরে মা বাফ ফরি যায়। আম্মু আব্বু বুঝো না? ওরে ওরে। ন? উগ্গা আম্মু, উগ্গা আব্বু। আশ্চর্য ধরনর হতা। ওর গুষ্টির মা বাফ ইনুরি সম্মান ন গইত্তাম হইদ্দি নয়। যেই মা বাফে বাফ ধরো, 500 টিঁয়া অনর হামাই রোজগার গরি, বাজারত যাইয়েরে হাট বাজার গরি, 2-4 টিঁয়া বাঁচাই রাখের দে, আঁত্তে তো ফোয়া আছে, ঘরত যঅনর সাথে সাথে বেড়াই ধরিবো, এই 2-4-10 টিঁয়া দিয়েরে ফোয়াল্লাই, আঁরাল্লাই, অনরাল্লাই বস্তুর মুদা বাফে ন আনে? আইন্নি, আগে যঅন মত্তর হইলে বস্তুর মুদা দিয়ে, তই সাম্মর মিক্কে যাইতো, আইজ যাইতো ন দে। এত হষ্ট গরনর ফরও, এই মা বাফে যেঁত্তে বুড়ো অই গেই গই, চলাফিরে গরিত ন ফারের। ও সমাজর ভাই বন্ধু অল, তুই গাড়ি চলর, তুই বিদেশত গেইয়ো, তুই চাষ গরর, বাস গরর, যেতিক্কিন গরিবে গর। ঘরর মাঝে তোর বুড়ো মা আছে, বুড়ো বাফ আছে, তোঁয়ারে যেন মুসলমান বোঁদা দি আনিয়েরে ছোড়ো হালে হাবাইয়িল, বুড়ো মাইনষত্তে হত ধরনর হত কিছু ফরানে ন খুঁজে না? তুঁই যুদি বাজারত যাইবার সমত বুড়ো বাফর বিছানত যাই, বুড়ো মার বিছানত যাইয়েরে ফুছর লইতে দে, মা, তোঁয়াত্তে হনো কিছু হাইতে মনে হঅর না? ও মুসলমান, মায় হনোদিন আনিবেল্লাই হারা দিতো নয়, শুধু চোগুর ফানি ফেলাই ফেলাই হইবো দে, ফুত্তুত্তে টিঁয়া আছে না? আইন্তু হইতো নয়, ফুত্তুত্তে টিঁয়া আছে না? এদ্দুর বাজারত যাই, যুদি অনে 1 কেজি আপেল, 1 কেজি মোসাম্বি আনিয়েরে যুদি মার ঢাকে, বাফর ঢাকে দিতে, ছোড়ো হালে আঁরারে হত হষ্ট গইজ্জো, হত কিছু হাবাইয়ো, ইন আন্নি দি তুঁই হাইয়েরে দোয়া গইজ্জো। বুড়ো হাত ইয়ান দি মুসলমান ফোয়ার হাতত্তুন বস্তুর বুঁদা বুড়ো মায় হাতত লইয়েরে মুসলমান ঢাগদি রাখি, এন ভাবে হাট্টানি দি দে, মুখুদি কিছু ন আইলো, চোগুর ফানি মুসলমান ডেম্মের ডেম্মের ন ফরের না? এ হতাল্লাই মুসলমান আল্লাহ তাআলা সমস্ত পৃথিবীর মানুষ অলরে মুরব্বি দেহাই দেদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারাল্লাই তোঁয়ারার দেশর মন্ত্রী বড় মুরব্বি নয়, তোঁয়ারাল্লাই তোঁয়ারার বড় পীর সাব বড় মুরব্বি নয়, তোঁয়ারাল্লাই তোঁয়ারার হাজা সাব বড় মুরব্বি নয়, তোঁয়ারাল্লাই তোঁয়ার দেশর মেম্বার চেয়ারম্যান বড় মুরব্বি নয়, তোঁয়াল্লাই তোঁয়ার দেশর এন্ডইল্লে অলি গোস কুতুব আবদাল তোঁয়াল্লাই বড় মুরব্বি নয়, তোঁয়াল্লাই সবচেয়ে বড় মুরব্বি তোঁয়ারাল্লাই নিজর মা বাফত্তুন বড় আর হনো মুরব্বি নাই। خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام۔ মা বাফর দিল ইয়ান কি রহম দিল। উগ্গা জোয়ান মাইয়াফোয়া, আঁরার এডে ধামাইরার যিয়ান আছে, রাজারহাটর এক্কান মসজিদর মাইজ্জে আঁই নমাজ ফরাই। এব্বে রাঙ্গুনিয়ার বাসা মসজিদ। তে বিভিন্ন ধরনর হাজ গরিয়েরে ওই আকিদার মানুষ এডে নমাজ ফইত্তো বেশি আইয়ে। একদিন জুমা ফরি হয় দে, হুজুর, আঁরও বাড়িত যন ফরিবো, উগ্গা মাইয়াফোয়ারে তোবা গরাইবেল্লাই। আচ্ছা, এডে বিয়াক্কুন তারা ওই দল। আঁরে দেইলে হনে কি হয় ন হয়, আঁত্তে সংকোচ লাগে, যাইতাম মনে ন হয়। তবু নমাজ ফরাই দিতে আঁরে মহব্বত গরে। শেষমেশ ন মানের, গাড়ি এক্কানত গরি গেলম। যাইয়েরে সাইদ্দি ঘর ইয়ানত মাইজ্জে গেইদি, উগ্গা নতুন বউ, ছোড়ো উগ্গা ফোয়া আছিল, দুধর বাইচ্চা, মাইয়াফোয়া ইবে সকরাতত ফইজ্জে। মাত্র নতুন আইন্নি উগ্গা সন্তান অইয়ে দে, দুধর বাইচ্চা। এই সকরাতত ফইজ্জে দে, ইবারে আঁরে নিয়ে দে তোবা গরাইবেল্লাই। আরে যেদুগ্গুন মাইয়াফোয়া আরে আঁত্তে সম্ভব নয়, দেখিদ্দি ইবাত্তে তোবা গরনর সময় ইবা নাই। ইবার হুঁশ নাই। এদ্দুরুত ওই মাইয়াফুয়া ইবার ফুয়া যিবা, লেদা ফুয়া, এদুগ্গুন মাইয়াফুয়ার হোলত লর, হনো মাইয়াফুয়ায় রাখিত ন ফারে। উবার তো সকরাত চলের। ওই সন্তানর হাঁদানি সমস্ত বেয়াক্কুনে হাঁদের। ও মুসলমান, চাআদ্দে ঝাফ দিয়েরে মার হোলত ফরিবার লাই, ছোড ফুয়া, আইজো দুধ হোইন্নে ফুয়া। সমস্ত মাইয়াফুয়া বেয়াক্কুনর চোগর ফানি ফরের। আতিক্কে মুসলমান দেখিলাম দে, বেয়াক্কুনর হাঁদানির উঁয়ারে উঁয়ারে। ওই সকরাত চলেদ্দে মাইয়াফুয়া ইবা মুসলমান আতিক্কে মিক্কে চোখ ফাগাই, নিজর সন্তানর মিক্কে চাইয়েরে মুসলমান চোগর ফানি ফেলার, এদ্দুরুন মাঝে মাইয়াফুয়া ইবা এন্তেকাল অই গেইয়ে। এন্তেকাল অনর সাথে সাথে উরুস্তুর হারবার মুসলমান ফুয়া ইবা গুরা ফুয়া, আইজো বুঝ ন অয়। এহন হনো মাইয়াফুয়ায় হনো কেউর হোলত রাখিত ন ফারের। আতিক্কে মাইয়াফুয়া উগ্গুয়া, ও মুসলমান, যেঁত্তে নিয়েরে তার মরা মার ঢাগদি রাইক্কি, রাহনর সাথে সাথে দেখিলাম দে তার মরা মার বুগুর উঅরে উডিয়েরে মুসলমান দুধর ভাত গালত লই লইয়েরে হাঁদের। خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام. যারার মা বাফ আছে, হামাইন্য ফাইল্লে দোয়া ল, খেদমত গরো, যেদ্দুর ফারো। উহ শব্দ বাইর দেন দইল্যা হনো ভাষা ব্যবহার ন গরিবে। আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ও দুনিয়ার মানুষ অল, নমাজ ফরদ্দে আল্লাহরে রাজি গরিবার লাই, রোজা রাহদ্দে আল্লাহরে রাজি গরিবার লাই, হজ গরদ্দে আল্লাহরে রাজি গরিবার লাই, জিকিরি গরদ্দে আল্লাহরে রাজি গরিবার লাই, ওয়াজ ফুনদ্দে আল্লাহরে রাজি গরিবার লাই, কোরআন তেলাওয়াত গরদ্দে আল্লাহরে রাজি গরিবার লাই, আল্লাহরে রাজি গরিবার লাই সমস্ত যত এবাদত বন্দেগি গরর, কিন্তু যদি ঘরর মাঝে নিজর মা বাফ অসন্তুষ্ট থাকে, নারাজ থাকে, তোঁয়ার হনো এবাদতর উঅর আল্লাহ রাজি অইতো নয়। যেই সন্তান অলর উঅর মা বাফ রাজি, ইতারার উঅর মুসলমান আল্লাহ রাজি, যারার উঅর মুসলমান মা বাফ নারাজ, ইতারার উঅর আল্লাহ নারাজ। আছে দে ইতারার খেদমত গরো, মা বাফত্তুন দোয়া ল, নাই দে ইতারা ফত্তি ন ফাইল্যো, কম আজ কম শুক্কুরবার দিন অইলেও কবরস্থানত যাই, رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا.